ఏంటక్క మళ్ళీ కత్తులు, కటార్లు వేసుకొని వచ్చావంటారా? అయ్యో! కాదండి. ఈరోజైతే పొట్లకాయి, పాలు వేసి కూర చేసుకున్నామండి. సో, ఇది చాలామందికి తెలిసే ఉంటుంది. కానీ కొంతమందికి ఎక్కడో తెలియకుండా ఉంటుంది గదండీ! సో, వాళ్ళ కోసమండి ఇది. సో, నార్మల్‌గా ముందు పొట్లకాయ కూర చేసుకొని, లాస్ట్‌లో కొంచెం కారం వేసుకొని, లాస్ట్‌లో కొన్ని పాలు వేసుకుంటే సరిపోతుందండి. బావుంటుంది. పాల మీద మీగడ వేసుకున్నా గూడా కూర చాలా టేస్టీగా ఉంటుందండి. క్రీమీ క్రీమీగా ఉంటుంది. ఈ కాంబినేషన్ గనక ఎవరైనా ట్రై చేయకపోతే కంపల్సరీగా ట్రై చేసి చూడండి. మీకు ఫేవరెట్ అయిపోతుంది. అంతకుముందు నేను గూడా తినేదాన్ని కాదు. ఇప్పుడు నాకు ఫేవరెట్ అయిపోయింది. సో, ఇంకెప్పుడైనా సరే సొరకాయి, పాలు వేసి కూడా చూపిస్తానండి. వీడియో నచ్చినట్లయితే నా ఛానల్‌ని సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి.